అందరికీ నమస్కారం. నేను మీ ఆయుర్వేద డాక్టర్ చిట్టిపొట్ల మధుసూదన శర్మని. మనం ఈ వీడియోలో గురక సమస్య తగ్గాలంటే ఎలాంటి క్షేమదాయకమైనటువంటి ఔషధం వాడుకోవాలి అనేటువంటి అంశాన్ని గురించి తెలుసుకోబోతున్నాం. సర్వసాధారణంగా ఏవైనా వ్యాధులు వచ్చినప్పుడు ఆ వ్యాధి పీడితుడు చాలా ఇబ్బంది పడుతూ ఉంటాడు. కానీ ఒక విచిత్రమైనటువంటి ప్రత్యేకమైనటువంటి వ్యాధిలో వ్యాధి పీడితుడి కథ దేవుడరు, కానీ ఆ చుట్టుపక్కల వాళ్ళు చాలా బాధపడుతుంటారు ఆ గురక పెట్టేటువంటి వ్యక్తిని చూసి, ఆ గురక పెట్టేటువంటి పరిస్థితుల్లో. మరి ఈ గురకకు కారణాల గురించి మనం ఆలోచించినట్లయితే సన్నగా ఉన్నటువంటి వాళ్ళల్లో గురక సమస్య కొంతమందిలో ఉంటుంది. అదేవిధంగా లావుగా ఉన్నటువంటి వాళ్ళలో కూడా గురక సమస్య కొంతమందిలో ఉంటుందన్నమాట. మరి ఈ గురక లావుగా ఉన్నటువంటి వాళ్ళలో, అదేవిధంగా ఫ్యాట్ బెల్లి ఉన్నటువంటి వాళ్ళలో ఎక్కువగా వస్తూ ఉంటుంది. అట్లే సన్నగా ఉన్నటువంటి వాళ్ళలో కూడా ముఖ్యంగా ముక్కు భాగంలో ఏదైనా శ్లేష్మము, రొంపలు ఇలాంటి సమస్య ఉన్నప్పుడు కానీ, గొంతు భాగంలో ఏదైనా ఇన్ఫెక్షన్స్ ఏమైనా ఉన్నప్పుడు కానీ వీళ్ళల్లో కూడా మరి మనుషులు సన్నగా ఉన్నప్పటికీ ఈ యొక్క గురక సమస్య కలుగుతూ ఉంటుందన్నమాట. మరి ఈ గురక సమస్య ఉన్నప్పుడు ఇంతకుముందే చెప్పుకున్నట్లు గురక పెట్టేవాడికంటే కూడా పక్కన ఉన్నటువంటి వాళ్ళు చాలా ఇబ్బంది పడేటువంటి పరిస్థితి ఏర్పడుతూ ఉంటుంది. మరి దీనికి సంబంధించి ప్రకృతిలో చాలా అద్భుతమైనటువంటి ఔషధాలు మనకు తటస్థపడుతూ ఉంటాయి. వాటిలో ఒక అనుభవపూర్వకమైనటువంటి ఔషధము, దాని తయారీ విధానం గురించి ఇప్పుడు మనం తెలుసుకోబోతూ ఉన్నాం. దీనికి కావలసినటువంటి పదార్థాలు 3. మొట్టమొదటిది గురక తగ్గేందుకు మనం ఔషధాన్ని తయారు చేసుకుంటున్నాం. అందులో మొట్టమొదటిది మెంతులు. అన్నీ మనకు తెలిసినటువంటివండి. ఇప్పుడు చెప్పుకోబోయేటువంటి 3 పదార్థాలు కూడా మనకు తెలిసినటువంటివి. మొట్టమొదటిది మెంతులని దూరగా వేయించేసేసి చూర్ణం చేసుకొని ఔషధంగా వాడుకోవాలన్నమాట. మెంతి చూర్ణము ఇలా ఉంటుంది, చూస్తున్నారు కదా. మెంతులు చూశారు, మెంతి చూర్ణము ఇలా ఉంటుందన్నమాట. అలాగే రెండవ పదార్థం ఓమము. దీన్నే అజవాయిన్, వాము అనేటువంటి పేర్లతో పిలుస్తుంటారనమాట. మరి ఈ వాము లేదా ఓమమును తెచ్చుకొని శుభ్రం చేసి దూరగా వేయించేసేసి చూర్ణం చేసి పెట్టుకోవాలి. ఆ విధంగా తయారు చేసుకున్నటువంటి చూర్ణము ఇలా ఉంటుందన్నమాట. ఆ విధంగా తయారు చేసి పెట్టుకున్నటువంటి చూర్ణము ఇలా ఉంటుంది, ఓమము యొక్క చూర్ణం. చూసారు కదా. అలాగే మూడవది మిరియాలను దూరగా వేయించేసేసి చూర్ణం తయారు చేసుకుని ఆ చూర్ణాన్ని ఔషధంగా వాడుకోవాలి. మిరియాలు చూస్తున్నారు కదా. మిరియాలను దూరగా వేయించి చేసినటువంటి చూర్ణము ఇలా ఉంటుందన్నమాట. ఈ 3 పదార్థాలను కలిపి ఔషధంగా తయారు చేసుకోవాలి. ఎలాగంటే ఉదాహరణకి 1 నెలకు సరిపడా ఔషధాన్ని ఇప్పుడు మీకు చేసి చూపిస్తాను చూడండి. మెంతి పొడి ఒక 20 గ్రాములు తీసుకోండి. మెంతులను దూరగా వేయించి చేసినటువంటి పొడి ఒక 20 గ్రాములు తీసుకోవాలి. చెప్పాను కదా, ఔషధం తయారు చేసి చూపించేందుకు ఇక్కడ కొద్దిగా మాత్రమే నేను కలపడం జరుగుతుంది. రెండవది వామును వేయించి చేసినటువంటి చూర్ణము ఒక 20 గ్రాములు తీసుకోండి. అట్లే మూడవ పదార్థంగా మిరియాలని వేయించి చేసినటువంటి చూర్ణము ఒక 20 గ్రాములు తీసుకోవాలి. ఇంతే. మెంతుల చూర్ణము 20 గ్రాములు, వాము చూర్ణము 20 గ్రాములు, అట్లే మిరియాల చూర్ణము 20 గ్రాములు. ఈ 3 పదార్థాల్లో కూడా గురకని తగ్గించేటువంటి, శ్లేష్మ దోషాన్ని తగ్గించేటువంటి దివ్యమైనటువంటి అద్భుతమైనటువంటి ఔషధ గుణాలు ప్రకృతి నిక్షిప్తీకరించి మనకి ప్రసాదించడం జరిగిందనమాట. చూస్తున్నారు కదా. ఒక్క అర నిమిషంలోపే ఈ 3 పదార్థాలు కూడా చాలా బాగా కలిసిపోతాయి అన్నమాట. చూడండి, ఈ యొక్క మెంతులలో ట్రైగోనిల్లా, ఈ యొక్క మెంతుల్లో ట్రైగోనిన్ అనేటువంటి రసాయన పదార్థము ఈ గురక తగ్గేందుకు ఉపయోగపడుతుంది. అట్లే మరి కార్వకాల్ అనేటువంటి ఈ యొక్క రసాయన పదార్థం, వాములో ఉన్నటువంటి ఈ రసాయన పదార్థం కూడా శ్లేష్మ దోషాన్ని తొలగించి గురక తగ్గేందుకు సహాయపడుతుంది. మిరియాలు అన్నటువంటి పెప్పరిన్ అనేటువంటి రసాయన పదార్థం కూడా గురక తగ్గేందుకు దోహదపడుతుంది. మరి ఈ గురక తగ్గేందుకు ఏర్పడినటువంటి ఈ వివిధ రకాలైనటువంటి రసాయన పదార్థాలను అన్నిటినీ మనం సమ్మిళితం చేసి ఔషధంగా వాడుకుంటూ ఉన్నాం. కాబట్టి ఫలితాలు మరింత శీఘ్రంగా, శక్తివంతంగా, వెంటనే సత్వరమే కలిగేందుకు మార్గం సుగమం అవుతుంది. మరి ఈ విధంగా తయారు చేసుకున్నటువంటి చూర్ణాన్ని ఒక గాజు సీసాలో నిల్వ ఉంచుకొని రోజు రాత్రి పడుకునేటప్పుడు ఈ యొక్క ఔషధాన్ని సేవించాలి. ఎలా సేవించాలంటే, రాత్రి పడుకునేటప్పుడు ఇలా ఒక చిన్న ప్లేట్ తీసుకొని ఇందులో 2 గ్రాములు, మొత్తం 60 గ్రాముల చూర్ణం ఉంది కదా, 60 గ్రాముల్లో రోజు 2 గ్రాముల చూర్ణం వాడుకోవాలి. అట్లా వాడడం వల్ల నెలకు సరిపడ చూర్ణం మనం తయారు చేసుకున్నట్లు అవుతుందన్నమాట. ఈ విధంగా 2 గ్రాముల చూర్ణాన్ని తీసుకొని ఇందులో తగినంత స్వచ్ఛమైనటువంటి తేనె కలిపేసేయండి. మనకి ఎంత అవసరమైతే అంత కలుపుకోవచ్చు అనమాట. చూసారు కదా. 2 గ్రాములు ఈ యొక్క చూర్ణం, 3 పదార్థాలు కలిపి తయారు చేసుకున్నటువంటి చూర్ణం తీసుకోవాలి. ఆ 2 గ్రాముల చూర్ణంలో
తగినంత స్వచ్ఛమైనటువంటి తేనె కలిపేసారనమాట. మరి ఈ అన్ని పదార్థాలు కలవడం వల్ల ఔషధం మరింత శక్తివంతంగా, శీఘ్రంగా, సత్వరమే తన గుణాన్ని చూపించేటువంటి అవకాశం ఏర్పడుతుందన్నమాట. చూడండి, అద్భుతమైనటువంటి గురకను తగ్గించేటువంటి, శక్తివంతమైనటువంటి, సౌలభ్యమైనటువంటి, దీర్ఘకాలం వాడినప్పటికీ ఎలాంటి ఉపద్రవాలు కలగనేనటువంటి, అందరికీ తెలిసినటువంటి అద్భుతమైనటువంటి గురకను తగ్గించేటువంటి ఔషధం రెడీ అయిపోయింది. చూస్తున్నారు కదా. ఈ విధంగా తయారు చేసుకున్నటువంటి ఈ యొక్క ఔషధాన్ని కొద్దిగా చప్పరించేసి మింగి తర్వాత ఒక కప్పు గోరువెచ్చని నీళ్లు సేవిస్తూ ఉండాలి. ఈ విధంగా క్రమం తప్పకుండా రోజు రాత్రిపూట ఈ యొక్క ఔషధాన్ని ఈ పద్ధతిలో వాడుకోవాలి. ఇలా కొన్నాళ్ల పాటు వాడుకోవడం వల్ల ఆ గొంతు భాగంలో లేదా ముక్కు భాగంలో ఉన్నటువంటి ఆ సమస్య వైతొలగి గురక నుంచి బయటపడవచ్చు. మరి ఆహార ఔషధాన్ని ఈ పద్ధతిలో వాడుకుంటూ కొన్ని జాగ్రత్తలు కూడా తీసుకోవాలి. వీలైతే ప్రాణాయామం అంటే పూరకము, కుంభకము, రేచకము అనేటువంటి పద్ధతిలో ప్రాణాయామ ప్రక్రియలు ఉన్నాయి కదా, మీరు గూగుల్ సెర్చ్లో చూస్తే వాటి ప్రక్రియలు తెలిసిపోతాయి. చాలా సులువు. పూరకము, కుంభకము, రేచకము ఎలా చేయాలి, ఏ టైంలో చేయాలి, ఎంతసేపు చేయాలి, ఇవన్నీ కూడా మనం గూగుల్ సెర్చ్లో చూస్తే తెలిసిపోతుంది. ఇది కూడా చాలా అద్భుతంగా ఉపయుక్తకరంగా ఉంటుంది ఈ గురకతో బాధపడేటువంటి వాళ్ళకి. అలాగే సాయంత్రం పూట అంటే ముఖ్యంగా రాత్రిపూట వీలైనంత వరకు పెందలాడే ఆహారం తీసుకుంటూ ఉండాలి. అదేవిధంగా సులభంగా జీర్ణమయ్యేటువంటి ఆహారం తీసుకుంటూ ఉండాలి. మరీ మీరైతే రాత్రిపూట అగ్ని సంస్కారం లేనటువంటి ఆహారం అంటే సహజ సిద్ధంగా ప్రకృతి ఇచ్చినటువంటి ఆహారం, పళ్ళు ఇలాంటివి లేదా డ్రై నట్స్ ఇలాంటి ఆహారాలు తీసుకోవడం వల్ల కూడా మరి ఈ గురక నుంచి త్వరగా బయటపడవచ్చు. అంతేకాకుండా గోరువెచ్చని నీళ్లు కూడా సాయంత్రం నుంచి రాత్రి పడుకునే లోపల కొద్దిగా గోరువెచ్చని నీళ్లు తాగడం కూడా చాలా మంచిది. అంతేకాకుండా తలగడ వీలైనంత తక్కువలో ఒక మోతాదుగా పెట్టుకుంటే సరిపోతుందన్నమాట. ఇలాంటి చిన్న జాగ్రత్తలు పాటిస్తూ మరి వీలైతే వీటికి తోడు వారంలో 5 రోజుల పాటు వాకింగ్ కానీ, జాగింగ్ కానీ, స్కిప్పింగ్ కానీ, రన్నింగ్ కానీ ఇలాంటి ఏదో ఒక వ్యాయామ ప్రక్రియ కూడా చాలా అద్భుతంగా ఉపయోగపడుతుంది. ఇలాంటి చిన్న జాగ్రత్తలు పాటిస్తూ నేను చెప్పినటువంటి ఈ ఆహార ఔషధాన్ని రోజు రాత్రిపూట సేవించడం వల్ల అతి త్వరలోనే, శీఘ్రమే, వెంటనే, సత్వరమే దీని యొక్క ప్రభావం మన శరీరంలో చూపి గురక సమస్య నుంచి బయటపడేందుకు మార్గం సుగమం అవుతుంది. చూశారు కదా ఎటువంటి అద్భుతమైనటువంటి ఔషధాన్ని గురక సమస్య తగ్గేందుకు ప్రకృతి మనకు ప్రసాదించిందో. మరొక వీడియోలో మరొక అంశంతో మళ్ళీ కలుద్దాం. అంతవరకు నమస్కారం. మీ చిట్టిబొట్ల.